와이프가 하는 얘기가 제가 코를 이런 식으로 곤다고 얘기를 하니까 이거는 무조건 만들어서 코골이를 없애야 돼요. 저도 코를 골긴 하는데 제가 주문까지 외운다고 하더라고요, 자면서. 윙가르디움 레비오사. 형, 뭐 안 만들 거야? 뭐해? 형! 뭐 보는 거야? 이건 신세계야. 여기에 자석을 붙여서 여기를 넓혀주고 코골이를 방지해주는 거야. 숨쉬기 편하게. 살 거야? 이건 만들어야 돼. 만든다고? 만들어야지. 이게 가능하냐고. 우리가 안 되는 게 어딨어. 안녕하세요. 오늘은 앞에 영상에서 보신 것처럼 해외에서 엄청나게 핫한지는 모르겠지만 제 마음속에 꽂힌 코골이 방지 기구를 한번 만들어 보려고 합니다. 준비한 물품은 안 쓰는 톱날, 팁이 다 나가고 회생 불가능한 그런 톱날이고요. 이거는 열수축 튜브입니다. 액자 프레임을 고정시켜주는 후크고요. 이거는 자석, 붕대를 고정해주는 테이프입니다. 오늘 이거를 가지고 코골이 방지 기구를 잘 만들어 보겠습니다. 재단이 끝난 건가요? 네, 기초적인 틀은 잡혔고요. 이제 여기서 더 모양을 내주고 세팅하도록 하겠습니다. 앞이 보이시나요? 네, 아주 잘 보입니다. 잘생기셨네요. 기본적인 틀을 잡아주었고요. 코에 맞게 정형을 해서 코골이 기구를 완성하도록 하겠습니다. 연마가 다 됐다고 하셨는데 뭐 하시는 거예요? 그라인더로만 하면 면이 굉장히 거칠거칠하기 때문에 이 줄을 가지고 다듬어 주도록 하겠습니다. 연주하시는 건가요? 그렇죠. 탱탱탱. 다음 작업은 뭐예요? 방금 만든 베이스를 정형하기 위해서 이거를 코 모양으로 재단을 해줄 거고요. 이 안에 저거를 넣고 조여줘서 모양을 정형할 겁니다. 와, 근데 이 장비는 뭐예요? 못 보던 건데요? 드디어 저희에게도 밴드소가 생겼습니다. 밴드소요? 보통 정육점에서 많이 볼 수 있는 목공용 밴드소입니다. 너무 멋있어요. 이거 제가 갖고 와도 되나요? 그건 안 되죠. 어우, 단호하시네요. 알겠습니다. 그럼 지금부터 정형을 해주도록 하겠습니다. 근데 이렇게까지 해서 코골이 방지 기구를 만드는 이유가 있어요? 제가 코를 이런 식으로 곤다고 얘기를 하니까 이거는 무조건 만들어서 코골이를 없애야 돼요. 저도 코를 골긴 하는데 제가 주문까지 외운다고 하더라고요, 자면서. 윙가르디움 레비오사.
익스펙토 패트로눔. Expecto Patronum! 이 순간 접착제와 경화제를 이용해서 앞에 만든 베이스판에 자석을 부착해 보도록 하겠습니다. 제가 잘 결합이 되도록 주문을 좀 외워드릴까요? 주문이요? 어떻게? 익스펙토. 어떻게 접착이 잘 됐나요? 제 주문이 효과가 있었나요? 네, 지금 주문의 힘으로 아주 견고하게 잘 붙었습니다. 이제 금속인 상태로 피부에 닿으면 쇠독에 걸릴 수도 있고 건강에 안 좋기 때문에 이 열수축 튜브를 이용해서 입혀주도록 하겠습니다. 이렇게 1차적으로 한번 코팅을 입혀줬고요. 그럴싸한가요? 그 영상에 보던 그것과 비슷한데요? 같은 제품은 아니지만 우리가 효과가 있는지 테스트해 보기에는 좋을 것 같습니다. 자, 이번 코골이 방지 기구의 마지막인 액자 후크를 알맞은 크기로 잘라주겠습니다. 이제 한번 제 얼굴에 붙이고 테스트를 해보겠습니다. 떨린다. 오늘 집에 가서 테스트 해보겠습니다. 이런 걸 처음 만들어 봤는데 효과가 있었으면 좋겠고요. 대한민국의 코골이로 고통받으시는 분들이 좋은 결과이길 바라겠습니다. 또 봐요. 저는 절대 골지 않습니다. 그래서 저는 절대 골지 않습니다.